이게 겨울에 뭐 나무는 절대적으로 필요한 건데, 문제는 이제 이걸 운반하는 과정, 그 다음에 자르는 과정, 이게 다 녹록지가 않다는 거죠. 그래서 오늘은 마침 트럭이 왔길래 트럭에다 왕창 실어가지고 저 밖에다 쌓아놓고, 그리고 이제 장작 만드는 작업을 좀 저는 하고, 제 목소리에 다들 너무 식상하실 것 같아서 조금 음성 변조를 좀 해봤습니다. 참 신기한 세상이죠. 이것저것 별의별 목소리로 전부 다 전환이 가능합니다. 저게 이따가 나중에 시간 되면 봐봐. 연료가 줄줄줄로 새요. 호수가 빠진 것 같아. 빠졌던. 아이고 오늘 100만 우물이 왔습니다. 이렇게 해서 이제 오늘 뭐 이제 한 트럭 옮겨놓으면은 뭐 매주 또 이제 그 뭐 매일 있는 것은 아니니까 그저 또 한 서너 주 한두 달 또 가다 보면 이제 봄도 오고 이제 하는 것입니다. 됐어. 그러니까 너무 많이 심지 말고 내가 저 작업할 수 있도록 요 한 가닥만 요래 심으면 됩니다. 앞에 있는 건 잘라야 되고. 그 연통 길이하고 관계 있나? 연통이 길면은 그 끼지. 짧아도 끼긴 낄 텐데 어. 저기 때문에 처리가 간단하지. 거의 낄 새가 없을 거고 연통 청소도 쉬우니까. 그렇구나. 아이고 이 나무 이거 우리 권두령 말로는 이거 한 반나절감이라는데 모르죠. 반나절 조금 더 걸리겠지. 이렇게 많은데 장비가 또 그 장작 짚는 장비가 있네. 집게. 오, 야 그거 희한하다. 우와. 사람이 엄청 다치니까. 많아. 양이. 이건 뭐 이거 해놓고 여기 있는 거 떼고 이제 이거 잘라가지고 이제 갑바 덮어놓고. 갑바는 이거 어차피 못 쓰니까. 그거 저 째져버려. 그냥 예상을 해가지고. 그건 또 뭐야? 오. 별아별게 다 있네. 형이 야, 너가 지금 누구로 나네 집은 지금 개조 어느 정도 됐어? 개조 안 했죠 아직. 아직 안 했어? 그냥 거기 창고로 쓰던 컨테이너에 짐이 많거든요. 그래. 짐을 어떻게 하냐? 그 짐을 이제 나인에 거기다 갖다 옮겼다고. 그거만 한 2달 걸렸어. 그렇게 혼자서 하려니 뭐 안 그렇겠나? 야, 이거 이렇게 하는구나. 그 장비는 산 거야 전부 다? 요거는 대장간에서 팔아요. 그거 팔아? 요거만. 그거 편리하구나. 이게 통나무 같은 거 굵은 통나무도 이걸로 하면은 손에 무리 없이 잘 돼요. 그렇겠네. 이 잘라버려 이거 갑바. 이거 나무 많네. 나무 이제 지난번에 그거 해놨지. 뭐 이 정도면 뭐 이번 겨울은 충분히 이번 겨울이 뭐야 내년까지 되겠다. 그런 건 뭐 자를 필요도 없고 그냥 하면 되고. 그러면 천천히 잘라도 되겠네. 그래. 급한 거 없다. 나무 많아. 이걸 했으면 내가 딴 장비를 준비를 안 해왔다. 됐어. 이것도 너무 많이 하지 마. 그냥 자작하게 저 바닥에 덮일 정도로만 해. 봐요, 형. 이거 사람이 들려면은 아이고 힘들어. 해가지고 이래야지. 근데 이걸로 하면은 한 손 뭐 딴 거 하면서 되게. 한 손으로 이거 하는 거 아니야? 그거 참 편리하구나. 이야. 이거를 내가 유튜브에다가 올렸어? 이 강의를 해놨거든. 어떤 점이 좋다고. 그거 있어야 되겠네 이거. 무조건 있어야 되겠네 이거. 이 손가락에 무리가 안 간다고. 그렇겠네. 한번 형 들어봐요. 값비네 이런 것도. 그러네. 손가락에 무리가 하나도 안 간다. 요새 시골 생활이 드림이잖아, 드림이지. 다들 로망이지 뭐. 로망이란 말이야. 거기다가 네 유튜브 그게 그런 사람들한테는 굉장히 요긴할 텐데. 요긴할 텐데. 그게 아직은 이제 선전이 안 되니까. 광고보다도 썸네일이라고 그러나 그거? 썸네일이나 뭐 이제 편집 기술이지 그런 거 좀. 썸네일을 내가 자극적으로 안 하거든요. 내가 그냥 생활하는 거. 그래 이제 서서히 이제 그 사람들이 진가를 알아보지. 내 유튜브 들어왔다 이거 배운 사람이 많아요. 그렇겠네. 어디서 사느냐, 이름이 뭐냐, 뭐 등등 해가지고. 그렇겠다. 선수네 선수. 저쪽에 저기가 골프장 생긴단 말이야. 쟤들 지금 뭐 나무 지금 자르고 있잖아. 저기서 나무 엄청 나올게요. 엄청나게 나오지. 그럼. 요거. 볼목집게. 그래. 땡큐. 요거는 이거까지는 좀 하기가 약간 벅찬데 잡는 데 따라서 가능은 해요.
이렇게 어. 가능은 한데 이런 건 뭐 그냥 하시죠. 그 정도는 뭐 일도 아니고. 이렇게 해가지고 두 개. 그래 요 가빠 이렇게 덮을 만큼만 이쪽으로 빼내가지고 이거 덮어. 내가 저걸 볼 테니까. 아유 이 와중에 이게 또 2층에 이게 얼어 터져가지고 난립니다. 그래서 밸브를 잠깐 딱 뺐다고 이제 그거 위층에 올려보내가지고 그걸 좀 하는데. 물 나와? 아니 그 물을 틀어봐 찬물 쪽으로. 찬물 나와? 어? 안 나와? 잠깐 기다려봐. 안 나오지? 됐어요. 그러면 그대로 나와. 됐어. 이제 이렇게 해결돼서 내려와. 아래측은 나오고 이제 위만 안 나오면 되잖아. 그러니까 위에 안 나오지 물. 됐어. 내려와요. 아이고 난리도 아니네. 요것도 도끼질 하라고 또 건드렁이 또 가져왔고 장비 많이 가져오네. 이제 저쪽 이제 그 트럭으로 이쪽으로 여기다 옮겨 놓으면 내가 여기서부터 오늘 장작을 갖다가 만들어서 여기다 쌓아놔야 될 텐데 할 겁니다. 도끼질도 좀 해야 되니까. 이거 한참 많이 실리네 이거. 올라가라 그래가지고 확인해가지고 2층은 안 나오고 아래층은 다 나오도록 만들어놨어. 보니까 벽에서 나오는 데가 크랙이 갔어요. 그러니까 벽에 깊이는 안 들어갔지. 그건 알 수가 없어요. 그 안에서 터졌을지도 몰라. 근데 어떻게 대개는 그 쇠 부분에서 먼저 쇠 부분에서 먼저 울지. 그러니까 거기서 먼저 갈라져 버리니까. 아예 겨울에는 그 샤워기 뜯어놔야 되겠다 그걸. 그러니까 2층으로 올라가는 관을 그 안 그래도 그걸 드레인을 시키고 그렇지, 드레인을. 저걸 하라 그러는데 내가 이제 그걸 잘못해가지고 이제 귀찮으니까 안 했던 거지 뭐. 그럼 뭐 사고 나는데. 모터는 따로 해요. 모터? 아니야. 모터. 모터는 하나지. 하나면 하여튼 그럼 2층으로 올라가는 그 밸브는 잠글 수가 제일 있어. 첫 번째 거기 밸브 잠그고 그다음 부분은 전부 물을 빼버려요. 글쎄 드레인을 시키는데 이제 그 굴곡이 있으니까 에어로 불라 그러더라. 그렇지. 컴퓨터 있잖아. 컴프레서 있어. 그때 이것도 저 위쪽에서 그 벌목을 한 그 친구들한테 이제 이거를 좀 이제 한차 산 건데. 네. 이 녀석들이 그냥 굵은 나무를 그냥 이렇게 두고 한 거야. 전 다 잘라야지. 그 정도면 그냥 떼도 되거든. 그래가지고 그거를 좀 이 기록으로 남겨달라 그랬더니 그 장문을 쓰셨어. 그래가지고 메일로 보냈는데 어저께 그 가일 화수회가 있었다. 그 재경 화수회 가지고 한 10대 명 모였어요. 그러고 나도 이제 모처럼 그 형이 또 가보라 그래서 가봤지. 그랬더니 다들 그렇게 반가워하고 그래. 그래서 내가 어제 그걸 유튜브로 만들면서 마다부지 그 사냥 할배하고 이제 우리 선조들에 대한 얘기를 그다 이제 아까 내가 이제 음성으로 집어넣은 거야. 그렇게 해두면은 사람들이 그 조상에 대해서 알 수가 있잖아. 맨날 얘기해봐야 그거 들을 때 뿐이지 그거 들을 때도 잘 몰라요. 그런 거지. 그만해. 그 요만큼 더 없애야 되는데. 그럼 한차 더 해. 그러면 더 싫어. 그래가지고 저기 저 오른쪽 아니나 저기다 그대 야적시키자고. 굵은 거는 쪼개야 돼. 너 쪼개야지. 운반하기가 힘들어서. 아주 이렇게 굵은 건 아예 여기서 쪼개버려. 그래. 그거는 여기서 쪼개면 되지. 잘 쪼개질 것 같아. 딱 보니까. 이야. 이런 굵은 거는 장작거리를 갖다 주는 게. 그러니까. 이거 뭐 웬만해서 하겠어요. 그러게. 자, 이제 저쪽으로 이제 옮겨서 차가 있으니까 좋긴 좋네. 뒤에 걸어가다만 수십 번은 물량을 한 번에 그냥 날라주네. 더, 그래.
됐어. 여 버려. 조금은 앞으로. 이게 이 저 세 방향 세 방향으로 덤프가 돼요. 아, 그래? 이게 저 독일의 그 유니모그 눈치 오는 차 그게 어. 그렇거든. 아, 이건 네가 개조한 거야? 아니면 처음부터 그래? 하면은 웬만한 사람 안 사거든. 이거 풀고. 이 덤핑도 돼? 이게 올라갔다 내려갔다 해야 돼? 되는 거죠. 그래. 됐네. 여기다 뿌려. 오. 와, 신기하다. 더. 야, 이거 편리하네. 됐어. 조심해라. 그거 아주 뭐 일도가 있어. 상차하는 거는 뭐 줄 수가 없겠네. 이게 어디 국산이가? 기아에서 나온 거네? 기아. 이 이 삼방 덤프라고 그래. 삼방 덤프. 삼방덤프. 요건 저 가격이 얼마나 하나, 신품? 150만 원 더 비싸. 그래. 그냥 덤프보다. 자, 이렇게 동생은 통나무를 운반하고 저는 또 운반한 통나무를 장작기계로 잘 가공을 해서 장작을 만듭니다. 원래는 나무 자르는 일부터 먼저 하려고 했었지만 운반이 먼저다 생각해서 순서가 조금 바뀌었습니다. 이렇게 형제가 열심히 일을 합니다. 뗄나무는 충분히 확보를 했고 이제 이 일은 저 혼자도 할 수 있으니까 저 혼자서는 도저히 못할 일, 이제부터는 나무 자르는 일을 시작하는데요. 장비도 그렇고 준비 태세도 그렇고 완전히 이거는 전투에 임하는 전투원의 태세입니다. 톱밥이 칠 테니까 앞에는 또 에이프론 걸치고 또 나무가 떨어지면 안 되니까 아주 튼튼한 그런 장화, 구나 같은 그런 신발 신고 시끄러우니까 또 이 기막이 하고 눈에 뭐 들어가면 안 되니까 곡을 하고 아주 완벽한 태세입니다. 이런 점은 제가 많이 배워야 될 것 같아요. 저는 완전히 엉터리고 또 때로는 모모에서 사고도 당하고 하거든요. 안전 제일입니다. 지금부터는 이제 나무 자르는 일이 시작되는데요. 원래는 이 일이 메인이었습니다. 순서가 조금 바뀌었죠. 이 일은 저로서는 도저히 하기 힘든 일입니다. 지난번 한번 해보니까 너무나 힘이 들어서 오늘은 동생이 하는 걸 지켜보면서 촬영만 하기로 작정을 합니다. 나무 자르는 일, 이거 간단한 것 같아도 굉장히 힘든 일이에요. 그런데요, 아주 묘한 그 매력이 있습니다. 윙윙거리는 그 엔진톱 소리, 잘려나가는 나무, 그리고 톱밥, 흩어지는 톱밥, 이런 것들을 보고 있자니까 모든 이 잡념들이 다 사라집니다. 동생은 뭐 벌써 지금 운드력에서 산초 생활을 한 지가 벌써 한 40년 가까이 되니까 벌써 이제 베테랑이죠. 프로입니다. 정말 이 작업을 하는 거 보니까 한편으로는 나무 자르면서 또 한편으로는 또 이 찢겨 가지고 나무 던져놓고 저는 뭐 옆에서 거들만 했습니다만은 이 상태를 보자니까 그야말로 이것이 그 스테이트 오브 아트, 즉 그 예술의 경지에 지금 오른 거죠. 지금 운드력에서 이 산촌 생활에 대한 그 노하우를 유튜브를 통해서 지금 널리 지금 알리고자 하고 있는데 아직까지는 미약하지만은 이런 데 관심 있는 분들이 굉장히 많기 때문에 분명히 크게 성공하리라고 생각합니다. 작업은 아주 빠른 속도로 진행되었습니다. 그러나 딴 일 하느라고 시간을 많이 뺏겼기 때문에 오늘 다 하진 못했습니다. 또 다음 날을 기억하는 것이죠. 급할 일 뭐가 있겠습니까? 그저 널널하게 시간뿐이고 또 이런 길을 통해서 또 다시 한번 또 만나는 거죠. 이미 뗄 거면 충분히 확보를 했습니다. 통나무 자르는 작업보다는 오히려 운반하는 작업이 더 시간이 많이 걸렸지. 그래도 한 전체 있던 것 중에 한 반은 지금 한 것 같습니다. 여기에 이렇게 지금 쌓여있고 또 이쪽도 이렇게 좀 쌓여있고 하니까 그래서 내가 이제 톱을 가지고 이제 내가 이제 살살 시간 있을 때 이제 하고 또 이제 사촌 동생이 또 시간 돼서 한번 오고 그리고 이제 우리 도우미들 이제 나중에 왔을 때 이거 쫙 쌓아놓으면은 내년 겨울까지는 충분히 뗄 수 있을 것 같습니다. 이 나무 이 작업을 한번 해보니까 이게 좀 야성미가 있어요.
그리고 이렇게 날이 못 이면 작업은 일단 마무리가 됐습니다. 힘만 들고 그러나 그것으로 끝나는 것은 또 아닙니다. 내가 혼자서 톱질을 하기에 톱 상태가 지금 어떤지 지금 점검을 받고 있습니다. 나빠졌다는 얘기야. 비록 다섯 동생이 저보다 나이는 나갈 때는 어리지만 절대 이게 안 끼어요. 산촌 생활에 관한 한참 그리고 대선배죠. 이제 막 그래 되면 모든 것을 다 배워야 합니다. 뜨겁다고. 그게 하나하나 점검을 받고 그래서 내일부터는 또 혼자서 사부작 작업을 할 생각입니다. 둘이서 함께 불렀던 축제인 트윈플레이 축제, 오늘은 축제입니다. 보내드리면서 고택TV 인사드립니다. 오늘도 행복한 하루 되십시오. 감사합니다. 여기를 이쪽에서 만져봤을 때 더러워요. 이렇게 만져요. 반대 이렇게 보면 손막 날이 피크니크하면은 아무도 안 보여줘요. 이제 저쪽으로